আসসালামু আলাইকুম। আজকে আমরা ঘুরতে বের হব। তো আমার অনেক দিনের শখ ছিল আমি অনেক ফুলের মাঝে দাঁড়িয়ে শাড়ি পরে ছবি তুলব। তো আজকে সেই শখটা পূরণ হতে যাচ্ছে। আজকে আমরা যাচ্ছি টিউলিপ গার্ডেনে। তো দেখা যাক কি হয়। আমি তো রেডি হয়ে বসে আছি এবং আজকের ওয়েদারটাও অনেক ভালো। লেটস সি। টিউলিপ ফেস্টিভ্যালটা ওয়াশিংটন পার্কেই হবে। আপনারা আমার প্রিভিয়াস ভিডিওগুলোতে দেখেছেন ওয়াশিংটন পার্কের উইন্টারের ভিডিও। এই ফেস্টিভ্যাল বছর একবারই হয় মে এর দিকে, তাও শুধু দুদিনের জন্য। এই দেশে যেহেতু স্যাটারডে অ্যান্ড সানডে অফ থাকে, তাই এই দিনেই এই ফেস্টিভ্যালটা হয়ে থাকে। আজ সানডে, এত মানুষ অনেকদিন পর দেখলাম। নর্মালি এত মানুষ মল ছাড়া খুব একটা দেখতে পায় না। সামার যেহেতু চলে এসেছে, এখন ঘর ছেড়ে মানুষ বাইরে এসেছে সামার এনজয় করার জন্য। বাট আমার তাও অনেক ঠান্ডা লাগছিল। এত মানুষের সমারোহ দেখে মনে হচ্ছে আমি সিআরবি এসেছি, আর আশেপাশে মনে হচ্ছে চটপটি ফুচকা সেল করছে। সবই হ্যালুসিনেশন। মনে হচ্ছিল এগুলো প্লাস্টিকের ফুল, এত সুন্দর কি করে হয়। নানা জাতের টিউলিপ এখানে ফুটেছে, আর এক একটার এক এক কালার সৌন্দর্যটাকে আরও বাড়িয়ে দিয়েছে। এত সুন্দর ফুলের সৌন্দর্য দেখবো না ছবি তুলবো বুঝে উঠতে পারছিলাম না। এখানে একটা জিনিস ভাবছিলাম, চারপাশে এত সুন্দর সুন্দর ফুল, কিন্তু একটা ফুল ছিঁড়তে দেখলাম না কাউকে। ইভেন বাচ্চারাও ফুলের পাশে পিকচার তুলছে, কিন্তু তাদের দেখিনি ফুল টাচ করতে। ফুল যে গাছেই সুন্দর, এই কমন সেন্সটা তাদের ছিল, যেটা সত্যি অনেক প্রশংসনীয়। আমাদের দেশে আমরা বাচ্চাদের কত ধরনের অ্যাডভাইস না দিয়ে থাকি, এটা করো না ওটা করো না, কিন্তু এই যে ছোট ছোট কমন সেন্সের কিছু বিষয়, এই জিনিসগুলো থেকে মনে হয় আমরা একটু দূরে আছি। I know you told your friend you're not okay, and tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away, as you fade away. Yeah, I'm about to fade away, cause every time I wake up I feel like it's Monday. Something's going wrong with all the chemicals up in my brain. All of a sudden I don't look at anything the same way. Gotta build up of my thoughts sitting in an ashtray. I'm sorry that I'm so inconvenient, okay. Just let me be me and I'll stay out of your way. I can see the way you look at me, I'm such a disgrace. I never really asked to be brought into this place. You wanna love me? Well then baby I have a taste. All the highs and the lows, no you'll never be the same. I don't really wanna hurt you, but I can't control the pain. If you're sticking by my side, maybe we could be okay. Okay, maybe you could be the change I need today. I promise that I've never felt this way. I really hope that you will choose to stay through all the pain. I know you told your friend you're not okay, and tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away.